หอพักแห่งนี้เป็นตึกปูนเก่าๆ ครับ ผนังบางๆ เวลาเดินเวลาย่างคุยกันก็ได้ยินเบิด เหมือนกับว่าตึกนี้สร้างบ่ได้มาตรฐาน แต่สิ่งที่เป็นตาย้านก็คือ มาทราบทีหลังว่า หอพักห้องหนึ่งบ่มีคนอยู่มาเป็น 10 ปีแล้วครับ บ่มีผู้ใดกล้าอยู่ เรื่องราวเกิดขึ้นอยู่แบบนี้ครับ ชายหนุ่มคนหนึ่งเพิ่งย้ายเข้ามาอยู่ห้องพัก ห้องหมายเลข 302 ทั้งที่ห้องนี้ติดกันหลายห้อง แต่คนหนุ่มเลือกเอาห้องนี้ มื้อแรกที่เขามาอยู่ สิ่งที่เห็นเฮ็ดให้เขาใจหวิวๆ หน้าประตูห้อง 302 มียันต์สีแดงปักเต็มไปเบิด ติดทั้งประตู ติดทั้งผนัง เหมือนเคยมีผู้ใดสักคนหนึ่งพยายามป้องกันสิ่งที่มองบ่เห็น เป็นเรื่องลี้ลับ เป็นตาย้านครับ เห็นยันต์แล้วเป็นตาย้าน พอตกตอนดึกหลังเที่ยงคืน เขาเล่าว่าเขาได้ยินเสียงผู้หญิงกับผู้ชายคุยกัน เหมือนกับว่าห้องข้างๆ ได้ยินเสียงมาจากห้องข้างๆ นี่ละ เสียงคุยนั่นค่อยๆ เปลี่ยนเป็นเสียงทะเลาะกัน แล้วก็เสียงฮ้องไห้ เสียงฮ้องไห้ดังตามขึ้นมา แต่เสียงนั้นบ่แม่นเสียงผู้ใดครับ เป็นเสียงผู้ใหญ่ เสียงฮ้องไห้ของผู้ใหญ่ แต่ก็มีเสียงเด็กน้อยฮ้องตามมาอีก ร้องอย่างโหยหวน ตอนนั้นเสียงสะท้อนดังก้องกังวานอยู่ห้องข้างๆ ครับ บ่ฮู้ว่าคนอื่นเขาได้ยินคือผมบ่ บ่มีผู้ใดกล้าเปิดประตูออกไปเบิ่งดอกครับ เพราะว่าเสียงนั้นดังทั้งคืนจนฮอดรุ่งเช้า เพราะแสงแดดสอดส่องเข้ามา ผมนี่ตัดสินใจออกมาเบิ่งอยู่ห้องข้างๆ นี่แหละครับ แต่สิ่งที่เห็นกลับให้ใจเย็นวาบไปทั้งโตเลยทีเดียว ขนหัวลุก ประตูถูกล็อก ห้องนั้น ห้องที่ผมได้ยินเสียงเมื่อคืนนี้ กุญแจเป็นสนิม ฝุ่นเกาะหนาเลยทีเดียว ใยแมงมุมเต็มบ้านเลย เหมือนกับว่าบ่มีผู้ใดอยู่ห้องนั้นมานานเป็น 10 ปี ทั้งที่เมื่อคืนยังมีเสียงคุยกันอยู่เลย เสียงฮ้อง เสียงเด็กน้อย หลังจากมื้อนั้น ชายคนนั้นย้ายออกทันทีครับ และบ่มีผู้ใดกล้าเข้าไปอยู่ห้อง 302 นั่นอีกเลย ลุงดมมาเล่าให้กับทุกท่านได้ฟังกัน เป็นเรื่องราวที่เกิดขึ้น แล้วถ้าคืนนี้คุณอยู่หอพักห้องใดครับ ลองฟังให้ดีๆ ตอนดึก บางทีห้องข้างๆ อาจสิบ่ได้มีแค่คุณคนเดียวที่ได้ยิน แต่อาจสิได้ยินหลายคนที่คุยกัน เสียงฮ้องไห้ เสียงเด็กน้อยร้องไห้อยู่ห้อง 302 ขอบคุณกับการติดตามครับ ห้องบันทึกเสียงรถทัวร์เรคคอร์ด เล่าโดยลุงดม มื้อนี้ลาทุกท่านไปก่อน สวัสดีครับ